সামনে 14 ফেব্রুয়ারি আইয়েদ্দে ন, ভালোবাসা দিবস, ভ্যালেন্টাইন। ভ্যালেন্টাইন ইতে বড় জেনাখোর আছিল। Valentine day, Valentine ইবা উগ্গা খ্রিস্টান। এই 14 ফেব্রুয়ারি ভালোবাসা দিবস যিবা ফালন গইত্তে লাইগ্গো। জোয়ান ফোয়া অলরে কইদ্দে, তোঁয়ারা ডেট গই, তোঁয়ারা জাইনতা ন কি জিনিস। তুই বুইজ্জো না ন বুঝো? হ্যাঁ, বুইজতা ন। উনি তারা কানত লই ফেলাইয়ে। হদ্দে আঁরা ফুল জোগাড় গরিদ্দে না, হুজুর। ভ্যালেন্টাইন ডে মানি ইবা খ্রিস্টান, ভ্যালেন্টাইন ইতে বড় জেনাখোর আছিল। ভ্যালেন্টাইন ইতে খ্রিস্টান। ইতে এক্কানা সাধু টাইপের আছিল, কিন্তু দিশে মিক্কা মাইয়াফোয়া ফাইলে শুধু হাম চালাইতো দে। ইতিহাস ঘাঁটি চাবি, আঁই মিছা কথা কইলে কবি দে হুজুর, জাহাঙ্গীর হুজুর মিছা কথা কইয়ে নি, ইয়ান আঁই গ্যারান্টি দিয়ুম। ভ্যালেন্টাইন ইতে জেনা গইত্তে গইত্তে সব পার গরি গিয়ে। শেষ পর্যায়ে বরদাস্ত গরি ন ফারি প্রশাসন ইতারে গ্রেপ্তার গরি গিয়ে, ভ্যালেন্টাইনরে। 14 ফেব্রুয়ারি ভালোবাসা পালন গরি দে ইতার খলিফা অলরে কইদ্দে উনি লাগুন। ইতারে গ্রেপ্তার গরি জেলত গলাইয়ে। কিন্তু ইতে গুরু আছিল। লেবেলে সিরা মাল সারাপ, এইসব কন নি? উদ্দি ফিটফাট কিন্তু ঠিক আছিল, জান্নাতে টিকেটও ঢুকিয়ে। কিন্তু ভিতরে হাম চালাতে কইন ন ফারের। ইতে 17 উদ্দি মাইয়াফোয়ারে জেনা গরি গিয়ে। জেলখানাত গলাই দিয়ে ভ্যালেন্টাইনরে। ইবা খ্রিস্টান গুরু। গলাই যেত্তে দিয়ে এডে, এডে হদুয়া জেলের হদুয়া কইদি নাই নি? এহন ন মাতর কা? কইদি মাইয়াফোয়া হদুয়া ইতার ভক্ত আছিল। আঁরার গুরুরে বলে জেলত গলাইয়ে। হায় রে, হায় রে, উন চাও যাইয়েরে ইয়েলরে কুড়া বাগা দিয়ে ফানে, উন গলে যার করে হডে। ইয়ে কইদি হডুয়ার মধ্যে উগ্গা হাঁদা কইদি আছিল মাইয়াফোয়া। চেহারা বড় সুন্দর আছিল। ইবা হদ্দে আঁরার ভ্যালেন্টাইনরে বলে এডে গলাইয়ে, আঁই বউত বছর এডে জেলত কাটাইদ্দে। আঁর গুরুত্তুন এক্কান আঁই দোয়া লইয়ুম। এই সব হাত্তুন দোয়া লইতো যার। ইতে এত্তুন জেনা খাইয়েরে ধরা খাই জেলত গেইয়ে, ইয়া এই আঁদনি। ইবা হদ্দে আঁই আঁর গুরুত্তুন এক্কানা কি লইয়ুম? এই ভ্যালেন্টাইনর কাছে দোয়া লইতে গেইয়ে। এডে এর পুলিশরে হদ্দে, খ্রিস্টানি, হদ্দে আঁই আঁর গুরুর লই একান্ত কথা কইয়ুম, তোঁয়ারা এক্কানা বাআরে থাইক্কো। আঁই ভাই, ইবা আঁরার গুরু, ধর্মগুরু। কারণ ডিস্টার্ব বাজাই দিতে গুরু অলে বেশি। এই যে কন নি? এনে হঅর ফিঁদি লাইক্কে দে ফরিষ্কার জীবনত বিয়া গইত্তো ন বুলি, কিন্তু জেনা জায়েজ অই গেইয়ে গই। ইবা উল্টো অই ন গেইয়ে না, জায়েজ যিবা গরি ইবা ন গল্লি, বেজায়েজত হাম গরি ফেলাদ্দে ইয়ান ভুল ন গল্লি নে? এই যে। ইয়াল্লাই ফোয়াছা উপযুক্ত অইলে বিয়া গরাই দিয়ো। এই যে কন নি? ফোয়াছা উপযুক্ত অইলে কি গরাই দিয়ো? মাইয়াফোয়া উপযুক্ত অইলে তরাতরি বিয়া দি ফেলাইয়ো। কিয়া? নইলে দ্রুত গুণে বেশি ফাপ গইত্তো, জেনা গইত্তো বাইধ্য অই যাইবো গই। আহা, ফিছর ফোয়া অল খুশি অই গেইয়ে, হদ্দে আঁর বাপ সামনে আছে, উইন্তে ক। উইন্তে আঁসেদ্দে মনে মনে। হদ্দে আঁর বাপরে কানত লইতে ক। আঁই তো বুঝাইতে ফর আইন ন ফাইদি। আচ্ছা, মূল কথাত আইয়ো, আঁই ইয়ান কইয়েরে অদত গলইর। ভ্যালেন্টাইন, মাইয়াফোয়া আঁদনি, ক না কি? আঁদনি গলইয়ে ভ্যালেন্টাইনর কাছে। আঁর গুরু না, হদ্দে, হদ্দে অনরে চাইবাল্লাই চোখ তো নাই, অনর প্রশংসা বউত উন্নি, ধর্মগুরু, বড় গুরু ভ্যালেন্টাইন। ভাই, ইতে যেত্তে নিরালা ফাইয়ে, ইবারে আর ন ছাড়ে। ইবা হাম গরি ফেলাইয়ে, জেনা গরি ফেলাইয়ে। এই দেশের সরকার খবর ফাইয়ে দে শেষ পর্যায়ে আধা পর্যন্ত লেখাই ন দে, খোলা ময়দানত ভ্যালেন্টাইনরে ফাঁসি দিয়ে। এই যে কন নি? এই যুবক অল, ভ্যালেন্টাইনরে খোলা ময়দানত কি দিয়ে? ফাঁসি দিয়ে। ফাঁসি যেত্তে দিয়ে, ভ্যালেন্টাইনর হদুয়া খলিফা নাই নি? উন ন মাতর কা? ভ্যালেন্টাইনরে ফাঁসি দেদ্দে দিন ক তারিখ কইলাম? 14ই, এই যে ন মাতর। যেই জাগাত ফাঁসি দিয়ে, ইতার ভক্ত অলে উগ্গা উগ্গা আনি ফুল দের ইন্দি। কিন্তু ফাঁসি ইয়ান কিল্লাই অইয়ে? আচ্ছা, উন ন মাতর কা? ফাঁসি অইয়ে দে কিল্লাই? জেনা গরি গিয়ে দে। এ ভ্যালেন্টাইন, এই 14ই ফেব্রুয়ারি ইয়ো মাইয়াফোয়া মরতফোয়া মিলিয়েরে, জুফে জাফে ফার্কত গলইয়েরে। উই উইতর খলিফা অল। কি মাইয়াফোয়া অলরে নিরাপদ লাগের না? এই যে। আদর্শ গরত না? বুঝছো? ওবা বুঝত আইস্যে না কি বুঝাইলাম? তইলে এহনো ভ্যালেন্টাইন ডে ফালন গরে দে, তইলে গুরুত্তুন শিক্ষা লইয়েরে, এই আঁরার বাংলাদেশর গুরু অল, শিষ্য অল, ইতার আদর্শ ফালন গরের না? শত শত মাইয়াফোয়া, হাজার হাজার মাইয়াফোয়া এদিনে 14ই ফেব্রুয়ারি ধর্ষিত অদ্দে। ঠিক নে? ওই গুরুয়ে গইরগে দে হাম ইয়ান, শিষ্য অলে ফাই ফেলাইতো। হাম আছিল দে খ্রিস্টানের এহদি নাসারার, লই ফেলাই দে মুসলমান অলে। ঠিক নে? তইলে আশা গরি হতান কিয়ার লাইক্কো, এইল্লা ঘটনা আর কেউ ন হঅ আশা গরি। ভ্যালেন্টাইন ইবা বড় জেনাখোর আছিল। ইয়ান ভালা গরি ইউটিউবত সার্চ মারো, নইলে হনো মিক্কাত্তুন তোয়াই লও। ইতার নাম কি হইলাম? ভ্যালেন্টাইন। হঅ, কি নাম? ভ্যালেন্টাইন। ইতারে যেদিন ফাঁসি দিয়ে এদিন ক তারিখ আছিল? 14ই ফেব্রুয়ারি। এদিনে ফালন গরের দে আঁরার আশেক অল আছে না? এই যে হন নি? হ্যাঁ। কল দিয়েরে ডাকি ডাকি লই ফেলে ইসলাম বত্ত বেগ্গুন আছে। বেয়াদব আল্লার রহমতত্তুন বঞ্চিত। অলি আল্লারে ভালোবাসিবার লাই ইয়ান এমন নসিবর বিষয়। এই যে ন মাতর কা? তো ভাঙি ফেলাইয়ে দে, মাজার ভাঙি ফেলাইয়ে দে, দল ইবা কি, ইবার আতত ফল অই গেলে হাম অইবো না? উন ন মাতর কা? যিবার দ্বারা আল্লার অলির দরবার নিরাপদ থাইবো, মসজিদ নিরাপদ থাইবো, খানকা নিরাপদ থাইবো, সাধারণ মানুষ নিরাপদ থাইবো। আঁরাত্তে দল বাছি লওয়া ফরিবো দে ইবা। উন ন মাতর কা? হনো জাগাত সুন্নি প্রার্থী ন থাইলেও, কিন্তু অলি আল্লার ফক্ষের দলের হদুয়া মানুষ আছে তো। উন ন মাতর কা? ইবা অইন্য দল গরের দেরি, কিন্তু ইবা সুন্নিয়তরে মহব্বত গরে, অলি আল্লারে মহব্বত গরে দে। এইল্লা মানুষ নাই নি? উনরে ভোট দিবা দে। এজিদ বাহিনী হনো মানুষরে হনোদিন ভোট ন দিবা। উগ্গুয়ারে যুদি বানাই দিয়ো, কিয়ামত ফইয্যন্ত ইতে যা ফাপ গরিবো, গুনা গরিবো, অলি আল্লার মাজারত আক্রমণ গরিবো, সমস্ত ফাপের ভার এগুন যে ভোট দিয়ে ইতাত্তে লওয়া ফরিবো। উন ন মাতর কা? খিয়াল রাইক্কো ভাই। আঁরে বিষয় দিয়ে দে গুন, আঁরা ভাই মিডাল আলসি হতা ফাইত্তাম ন, যা যেদ্দুর ছেঁচা ফরে। আল হক্কু মুররুন, তিতা অইলে হজম গরো, আর গম ন লাইলে ঘুমর ওষুধ খাই চিত অই যঅগই ঘরত। কিন্তু হতা যেগুন হোয়া ফরে উন আঁই হইয়েরে যাইয়ুম গই। হতা সোজা উত্তর। তইলে আল্লার বন্ধু যারা, অলি আল্লাহ, অলি আল্লারে মহব্বত গরো, অলি আল্লারে ভালোবাসো, বুঝিবা দে, তকদির ফরিবর্তন অই যাইবো গই। হদুয়া মাজার ভাঙি ফেলাইয়ে, হদুয়া আল্লার অলির হাজার শত শত মাজার ভাঙি ফেলাইয়ে দে। উন আঁই 15 বছর আগে ওয়াজত হইলাম, একদিন যুদি বাতেল অলে হলে বেকলে সুযোগ ফায়, ইতারার প্রধান টার্গেট থাইবো দে মাজার ভাঙি ফেলন। কিন্তু দেইদ্দে আল্লায় ঘটনা ইয়ান দে দেখাইয়ে। উন আঁই 15 বছর আগে, আঁর ক্যাসেটত ফাইবেন, 15 বছর আগে ওয়াজত হই দে আঁই। হইদে বাতেল অলে হনোদিন একদিন হলে বেকলে সুযোগ ফাইলে, ইতারার প্রধান টার্গেট থাইবো দে মাজার ভাঙন আগে। ঘটনা ইন অইয়ে না? ন মাতর কা? অইয়ে। ইয়াল্লাই ওয়াবি মাদ্রাসাত টিঁয়া ন দিবা। হে হইচ্চা হইচ্চা ফোয়াল আঁরা হাবাইয়েরে, 4 দিন্না চালিশে হাবাই গেঁডিরে এত্তর গরি বাজার অলত্তুন, সুন্নি অলত্তুন আলু লই ফেলাইয়ে, ডাইল লই ফেলাইয়ে, চইল লই ফেলাইয়ে, হাবাইয়েরে গেঁডি এত্তর গরি, এই হইচ্চা হইচ্চা ফোয়াগুনে নাচি নাচি মাজার ভাঙি ফেলাইয়ে দে। তই এগুনরে ফাইল্লি দে ন, আঁরা এই ওয়াবি মাদ্রাসাত টিঁয়া দিই দে ন, এজিদ ফাল্লি দে। উন ন মাতর কা? এজিদ ফালনের কারণে আজিয়া আঁরাত্তুন সুন্নি অলত্তুন খাইয়েরে 4 দিন্না চালিশা খাই, এগুন গেইয়ে দে আল্লার অলির মাজার ভাঙিবেল্লাই। ওরসর আজীবন ভাত খাইয়েরে গেইয়ে দে মাজার ভাঙিবেল্লাই। ওরস গইল্লে, মইজ্জা হরাইলে, হোদা আগে মাদ্রাসার এতিমখানার ফোয়াগুন ভাত খাবাই ফেলো। এ খাবাইয়েরে আঁর ফুতাইনরে গেঁডিরে এত্তর গরি, এ ফুতাইনে আইস্যে দে মাজার ইবা ভাঙিবেল্লাই। এত বড় নিমক হারাম এগুন। কিরে বা, বিরক্তি লার না? ইবা এলাকার মেম্বার না? ইতে কি লেইখছে দে? আচ্ছা যা। ওই, ইতে তো খবর আছে, ইতে তো। চা হজন আইস্যে। ওই যাছো না, যাছো না। তইলে অলি আল্লাহ মানে আল্লার বন্ধু, এই যে কও না? অলি আল্লাহ মানে আল্লায়ও কোরআনত দলিল গইজ্জে তো, বিসমিল্লাহির রহমানির রহিম। আলা ইন্না আউলিয়া আল্লাহি লা খাউফুন আলাইহিম ওয়া লা হুম ইয়াহজানুন। সাবধান, নিশ্চয় যারা আমার বন্ধু অলি আল্লাহ হবে, তাদের কবরে, হাশরে, পুলসেরাতে কোনো ভয়, কোনো চিন্তা, কোনো পেরেশানি। শুধু অলি আল্লাহ নাই দে ন, ইবার লই যিবা বাইজ্জে ইবারও নাই। এই যে হন নি? গৌসুল আজম মাইজভান্ডারী হযরত কেবলা ইবা একজন, কিন্তু ইবার লই বাজি বাজি হাজার হাজার আল্লার অলি অইয়েরে এক এগ্গুয়া জগত অই গেইয়ে গই। অইছে হঅ না। আঁরার ফটিয়াত উগ্গা আমির দন কালাসোনা নাই নি? এই তইলে ইবা হজরতর ফোকাস। অইছে হঅন নি? বোয়ালখালীত হারবাঙ্গিরি মাওলানা ওসিয়ুর রহমান আছে না? আল ফারুকী রহমতুল্লাহ আলাই, মন্দাকিনী, কাঞ্চনপুরী, হদু আল্লার অলি ছাড়ি দিয়ে। গৌসুল আজম মাইজভান্ডারী লইয়েরও বউত আঁরার সুন্নি মৌলই মস্কারি গরে দে আছে। বেআক্কল মানুষ ওডো। তুই যে হজরত কেবলার লই মস্কারি গরর, ইতারাত্তে তোর যেত্তর মাজার আছে, তোর ইতারাত্তে ফায়খানাও আছে ওডো। হেশাবখানাও আছে, তুই কার লই মস্কারি গরর? তোরা যেদুয়া মুরিদান ইতারাত্তে এদুয়া মইষও আছে। মস্কারি ন গরিগো, অলি আল্লাহর লই মস্কারি ন গরিগো। খোদার লানত ওডা তোরার উদ্দি। তই এন্ডে হনো মোল্লা মির্জিয়ে এন্ডে ইসলাম ন দেখায়, ইসলাম দেখাইয়ে দে বাবা শাহজালাল ইয়ামনি মুজাররদি রহমতুল্লাহ আলাই। 800 বছর আগে আইস্যে দে। আইয়েরে কিনেদি বইস্যে, ইসলামের দাওয়াত দিয়া শুরু গরিগি। রসুল পাকের নির্দেশ মজিম যেত্তে ধর্ম দাওয়াত, 360 অলির সর্দার শাহজালাল ইয়ামনি মুজাররদি রহমতুল্লাহ আলাই ইসলাম দেখাইয়ে দে আঁরারে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই, যার জবানের খুশবইয়ে তাসিরে 90 লক্ষ মানুষ মুসলমান অইয়ে দে। বড় গরি ন হইলে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইর জবানের তাসিরে হ লাখ মানুষ? 90 লক্ষ মানুষ কি অইয়ে দে? মুসলমান অইয়ে দে। মুসলমান অইয়ে দে ন, জাহান্নামিত্তুন জান্নাতত গলাই দে। অইছে হঅ না? জাহান্নামিত্তুন জান্নাতত গলাই দে। ইবার নাম খাজা গরিবে নেওয়াজ। ফেট্টো মৌলই উগ্গা দে ইতে মাইকত ওয়াজ গরের দে, হদা খাজায় গাঁজা খায়। আস্তাগফিরুল্লাহাল আজিম। মৌলই ওয়াজ গরের দে খাজায় গাঁজা খায়। আঁর মনে অদ্দে, আঁই জাহাঙ্গীর হুজুরর মনে অদ্দে, তার মারে বিয়ে গরিয়েরে আগে তার বাফে আসু দোয়ালা কিনেদি বই, সেদ্দে সের গাঁজা গলাইয়ে ফেডত। ইতে গলাইয়েরে তারফরে এই ফুতেরে ফেডত দিয়ে। কারণ গাঁজার খবর উইবাই জানিবো যিবা গাঁজা খায়। উনে নমাজর গাঁই ন বুঝির। উনে ট্যাবলেট খাই ফেলাইয়ে হনো মিক্কেত্তুন। জান্নাতে টিকিট লই ফেলাইয়ে না। তো খিয়াল গরছো না ফুতর ফুতাইন? তইলে খাজায় গাঁজা খায় হইয়ে দে, নিশ্চয় তার বাফ গাঁজা খাইয়েরে তারে ফেডত দিয়ে। নইলে এত্তর হতা ইতার গালদি ন আইস্তো। হনো কি এত্তে বেজার লার না হনো? লাইলে বুঝিবি দে তোর তো হনো মিক্কে ডিস্টার্ব আছে। সদরা ফুছর লবি তোর মাতে যাই। হবি দে আঁর বাবার আগে তোর লই হনো মিক্কে লাইন আছিল নি? নইলে আঁই কিয়া আল্লার অলির বিরুদ্ধে হতা হইর? তুইও ফুছর লবি যাইয়েরে, তোর তো যদি খারাপ লাগে। হেসি, ইতারা গোস্সা অর ফাতলে। হ্যাঁ। তইলে চিন্তা গরো, অলি আল্লাহ, আল্লার বন্ধু হঅ না? অলি আল্লাহ মানি আল্লার। আঁর নুরুন নবী হদ্দে ইবা আল্লার বাণী, ইবারে হদ্দে হাদিসে কুদসি। মান আদা লি ওয়ালিয়ান ফাকাদ আযানতুহু বিল হারবে। যারা আল্লার অলির লই মস্কারি গরিবো, বেয়াদবি গরিবো, আল্লায় তারার লই যুদ্ধ ঘোষণা গরি গিয়ে। আল্লায় যুদ্ধ ঘোষণা গরি গিয়ে দে। মাজার ভাইঙ্গো যেন ফুতর ফুতাইন। উন এক একজনরে শুধু সময় লইয়ে দে, এক একজনর হালত এন এন অবস্থা গরিবো দে, গোডা দুনিয়ায় চাইবো। ইয়া হদুয়ত্তে এমন রোগ হইয়েছে, ডাক্তার পর্যন্ত ধরতে পারতেছে না, শরীর খাই ফেলার দে। এই যে হন নি, ওই আর একবার কইলাম, কুমিল্লাত এক্কান মাজার ভাঙি ফেলাই দে, ফাগলা শাহর মাজার কুমিল্লাত। তাল তুলি দিয়ে ওখানে মাজার ইয়ান ভাঙি ফেলাই মৌলই আবুল হোসেন, ধুরো মৌলই হাশেম, আঁই বে সেভ গরি রাখি। মৌলই আবুল হাশেমে ইতে হদ্দে ফাগলা শাহর মাজারত বেদাত চলের, শিরিক চলের, মদ খার, গাঁজা খার, শরাব খার, মাজার ইয়ান ভেঙে ফেলতে হবে। ইয়ে জুমাত মুসল্লি অল দে। উগ্গো খতিবে চাইলে ফারারে বিয়াস্তি বানাইত ফারিবো, আর উগ্গো খতিবে চাইলে গোডা ফারারে আগুন জ্বালাই দাইত ফারিবো। উন ন মাতের কা? তই এ মৌলই আবুল কাশেম ও ভাই, মুসল্লি বেয়াগ্গুন লই যাই শুক্কুরবারে জুমার ফরে ফাগলা বাবার মাজারগান নাচি নাচি ইট ডিডি টাইলস খুলি ফেলাইয়ে, গিরিল খুলি ফেলাইয়ে, মাজার ভাঙি ফেলাইয়ে। আহা। আল্লার বন্ধুর মাজারত নাচর দে না, তুই মলই না তলই, তোরে আর চাইবার টাইম নাই। অলি আল্লাহ লই যেত্তে বিয়াদফি গরি ফেলাইয়স, আল্লার অলির মাজার যেত্তে নাচি নাচি ভাঙি ফেলাইয়স, তইলে তোরে ছাড়নর আর হনো সুযোগ, ন মাতর কা? নাই। এক মাস ন যায়, এক মাস। মলই আবুল কাশেমরে ভাই, আঁই মোবাইলত সেভ গরি রাক্কি ফুতরে। মলই আবুল কাশেম এবং ইতের বাপ-ফুত তিনজন, ইতের ফোয়া দুয়ো। লম্বা লম্বা হদুয়া ভীমরুল, বলা ফকুর ঢুইক্কে। বেয়াউরা ভাই, এক ঝাঁক আচমকা হত্তুন আইয়েরে। আরে বাপ রে বাপ। আল্লায় তো চাই, আঁরা বুলি গেল আল্লায়। এসে কও না। وأفوض أمري إلى الله إن الله بصير بالعباد। আল্লায় ন বুলে নাচি নাচি মাজার ভাইঙ্গস দে বন্ধুর মাজার। ও মলই দম লাগ, আল্লায় কদে দম লাগ। এক্কানা সময় লই দে। এক মাস ন যায় ও ভাই মলই আবুল কাশেমরে। আঁরা ফেসবুক, ইউটিউবত দেখি দেরি মাঝে মাঝে। এ বাতেল অলে যেত্তে বলৎকারত ফোয়া জেনাকারিত ধরা খায়, জুব্বা ফিন্দে দে দে মাঝে মাঝে লুঙ্গিও ন ফিন্দে। নিচে তলা ইয়ান এব্বা ফরিষ্কার। বোলা ফোকা ভাই উদ্দি খাইয়ে খাইয়ে। বোলা ফোকা কদ্দে উরের গুন তো শেষ অইয়ে বলে নিচেদি গলা শুনো। এডে তো এব্বা ফিরি অইলে অইয়ো ভাই। এনে খরখরাই গলে গিয়ে গই দে। ইয়া মলই খাই ফেলার দে ভাই। বাল ন। ইতে বেয়াউনরে উতালিয়েরে লই গিয়ে দে মাজার ভাঙি ফেললে। ইয়া মলই আবুল কাশেমরে খাই ফেলাইল দে। উরেত্তুন নিচেদি গলে গিয়ে গই ভাই। বাপ-ফুত তিনজন চিতই লইয়ে বিলের মাঝে। আচমকা গিয়ে দে আল্লার গজব। অইছে কন নি? শেষ পর্যায়ে ফারাইল্যা অলে কদ্দে হাজার অইলো বেডা, ইবার ফিছদি নমাজ ফরগি দে ন না, ধরিয়েরে এক্কানা মেডিকেলত লই যা শুনো। মেডিকেলত যেত্তে মলই আবুল কাশেমরে লই গেইয়ে মাজার ভাইঙ্গে দে নাচি নাচি ইবারে। ডাক্তরে চিবি চাবি চাইয়েরে মুসল্লি অলে চেয়ারা উজু চাই লইয়ে। মুসল্লি শিয়ানা কদুয়া নাই নি? অইছে কন নি? বেগ্গুন কি ডের ডের কেনে? শিয়ানা কদুয়া আছে তো। মুসল্লি অলে ডাক্তররে কদ্দে এইল্যা গরি আঁরার মিক্কা চাই কা থাইক্কো? কদ্দে ইবা অনরার খতিব সাব না? কদ্দে ইবা আঁরার খতিব সাব। কদ্দে ইবারে আঁত্তু হুজুরর ডিক্কা ন লার, ডাক্তরে কদ্দে। ইবারে হুজুরর ডিক্কা ন লার, ইবারে নায়েবে রসুলর ডিক্কা ন লার, ইবারে আশেকে রসুলর ডিক্কা ন যার, ইবারে আওলাদে রসুলরে ভালোবাসে দে এইল্যা ন লার, ইবা আল্লার অলিরে ভালোবাসে দে এইল্যা ন লার। হনে কদ্দে? তো মুসল্লি অলে কদ্দে ইয়ান তুঁই কেনে বুঝিলা? কদ্দে বুঝি দে উরুত্তুন নিচে বেশ মাইরগি। অইছে কন নি? বোলা ফেকে উরুত্তুন নিচে বেশি মাইরগে। তইলে যিবা অলি আল্লাহ লই বিয়াদফি গরে, ইবারে বোলা ফেকে চিনে। খেয়াল রাইস ভাই, খারাপ নজরে চাবি, বুঝিবি দে তুই ফুতরও লইয়ি। আল্লায় গোস্তাখে রসুল এরকম বিয়াদব অলত্তুন আল্লায় আঁরারে হেফাজত গরক। হদুয়া ফুলের ফা আল্লাহ। ফুলিলে বুঝিবি দে ফুলাই ফেলাইবো। এতে তলা ইয়ানো ফুলাই ন থাইবো দে। ইয়াল্লাই অলি আল্লার বন্ধু অই যাইতে অইলে, من تشبه بقوم فهو منهم। যার লই যার ভালোবাসা, তার লই তার হাশর। অলি আল্লারে মহব্বত গরিবা, ইবা আঁরারে ছাড়ি, শাহ সুফি আশরাফ আলী শাহ ইবা আঁরারে ছাড়ি বিয়াস্তত যাইত ফারিবো না? ইবার এদুয়া প্রশংসা গরির, ইবার গুণগান গাইর দে, ইবার লই মহব্বত গরির দে, ইবা কেন আঁরারে ছাড়া বিয়াস্তত যাইবো? উন ন মাতর কা? ইয়াল্লাই অলি আল্লারে স্মরণ, মহব্বত গরন। আঁর বিষয় দিয়ে দি ইয়ান, অলি আল্লাহ। আর নারীর পর্দা, পর্দা তো তুলিবে, ইয়ান ফরাইয়ুক আগে এক্কান এক্কান সামালি। অলি আল্লাহ। غوث الاعظم محمد کے پیارے، غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ نامِ مبارک لب پر خواجہ پیا کا، نام مبارک لب پر خواجہ پیا کا آج بھی ہے اور کل بھی رہے گا۔ صلاۃ یا۔ বিরক্তি লান না? হ্যাঁ। হ্যাঁ? তো লাগ বেডা, ফজিলত মজিলত। সিলফ টিলফ ফরে। আগে হদ্দুর সামালি বেডা। তোরা সিলফ দি দি আঁরে বাজাই দে। তারফরে দুনিয়ার হইজ্জা বাজে। আল্লাহ আঁরারে আশেক রসুল হিসাবে কবুল গরক। বড় গরি হঅ না। তইলে ভাই অল, মুরব্বি অল, অলি আল্লাহ অলে এই দেশত ইসলাম দেখাইয়ে দে। এডে হনো নবী আইস্যে না? আইস্যে হঅন নি? বাবা শাহজালাল কদম ফইরগি। হডে? কতোয়ালির গোল চক্করত। ইন শাহজালালে চিল্লে। শাহজালালর কদম মোবারক ইন্দি দি বাবা শাহ সুন্দররে ডাইক্যে, সে বাবা শাহজালালে। ইন্দি লেখা ইন্না আছে শাহ সুন্দরর মাজার। হডে? কতোয়ালির। একবার আজল অই বই লইছে, আমি সিডি অইলে তো মন লাগাই ফত্তি। হন আঁর মুখে মুখে মাতো না। হন মরত? বাবা শাহজালাল হদ্দে ইবা 360 অলির। হ্যাঁ, 360 অলির। ইবা বাবা শাহ সুন্দররে হদ্দে ইন্দি বইয়ো। ইবারে দায়িত্ব দিল দে কতোয়ালির ইন্দি। তারফরে বাবা শাহজালাল ইয়ামনি মুজাররদি, আহা, জীবনত বিয়া ফইয্যন্ত গরিত ন ফারে বিলে হদ্দে। রসুল পাকে দায়িত্ব দিয়ে দে, বাংলার জবিনের ঘরে ঘরে ইসলাম ইয়ান ফোঁছাইবার লাই বিবাহ গরিবার টাইম ফইয্যন্ত ন ফায় বিলে হদ্দে। ইবার নাম বাবা শাহজালাল ইয়ামনি মুজাররদি রহমতুল্লাহ আলাইহি। আর এই বাঁদর অলে কি হস? অলি আল্লাহ লগে গরদ্দে মস্কারি। শেষ টাইম অই গিয়ে গই, বুড়ো অই যার গই, 56 বছর বয়স অইয়ে খাজা গরিবে নওয়াজ, বিয়া শাদির খবর নাই। ভক্ত মুরিদান অলে হদ্দে, হুজুর শাদি মুবারক ন গরিবা না? হদ্দে আঁর রসুলে যে আঁরে মদিনাত্তুন এডে ফাটাইয়ে, ইসলামর দাওয়াত দিবাল্লাই, ইয়ান আঁর নবীয়ে হদ্দুর কবুল গইল্লো, ইয়ান আঁর রসুলত্তু আঁরে হোয়া ফরিবো তো। 56 বছর বয়সত হযরতে ইমাম জাফর সাদেক রহমতুল্লাহ আলাইহি, আঁর রসুলর নাতি, স্বপ্নত দেখার দে, আই জাফর, খাজা গরিবে নওয়াজ, তোঁয়ার হাজর উদ্দি আঁর দয়াল নবী বেশি খুশি অইয়ে। তুঁই এবেলা শাদি মুবারক গরিত ফারিবা। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, 56 বছর বয়স চলের, এই বুড়াতি কালে আঁরে হনে মাইয়্যাফোয়া দিবো? হনে আঁরে মাইয়্যাফোয়া দিবো? অইছে হন নি? আইজকাইল্যা মাইয়্যাফোয়া অল তো এক্কানা দাড়িওয়ালা দেখিলে আরো বেশ বাছে। অইছে হন নি? আহা। শেষ পর্যায়ে দিল্লির মইধ্যে একজন আল্লাহর অলি আছিল, হযরতে হুজুমুদ্দিন রহমতুল্লাহ আলাইহি। দিল্লিত ইবা আল্লাহর অলি আছিল, ইবাত্তু উগ্গা মাইয়্যাফোয়া আছিল। ইবা উগ্গা উফযুক্ত মানুষ ন ফাদ্দে ইবার মাইয়্যাফোয়ারে বিয়া দিবার লাই। ইবা উগ্গা উফযুক্ত ফোয়া তোয়াদ্দে ইবার মাইয়্যাফোয়ারে কি দিবার লাই? বিয়া দিবার লাই। খাজা গরিব নওয়াজ রহমতুল্লাহ আলাইহি, ইবা আইজো শাদি মুবারক, ইয়া মদিনাত্তুন খবর হইয়ে না? হইয়ে। কিন্তু মাইয়্যাফোয়া কারগো দিবো এই 56 বছর বয়সত? হযরতে খাজা হুজুমুদ্দিন রহমতুল্লাহ আলাইহিরে স্বপ্নত দেখার দে ইমাম জাফর সাদেক রহমতুল্লাহ আলাইহি। ওবা হুজুমুদ্দিন, অনর মাইয়্যাফোয়ার লাই পাত্র তোয়াইতে লাইগ্যো, উফযুক্ত। খাজা গরিবে নওয়াজ মুঈনুদ্দিন চিশতি আজমেরি সঞ্জেরি রহমতুল্লাহ আলাইহি। তোঁয়ার মাইয়্যাফোয়া তোঁয়ার আতে ধরি লই যাইয়েরে খাজা গরিবে নওয়াজরে গছাই দঅ, আক্তগান ফরাইয়েরে কবুল গরাই দঅ। আহা। ইমাম বুখারী রাদিয়াল্লাহু তাআলা আনহু, বুখারী শরীফ ইবা লেইখতে 16 বছর লাইগ্যে। জীবনের দেশে দেশে প্রান্ত প্রান্ত ঘুইত্তে ঘুইত্তে ঠেঙের নলা ফা মোবারক দি রক্ত ফইত্তো। 16 বছর লাইগ্যে হদ্দে বুখারী শরীফ ইবা লেইখতে, 6 লক্ষ হাদিস সংগ্রহ গরিগিয়ে, সময় গেইয়ে গই দে, হায়াত গেইয়ে গই দে, নিজেও হই ন ফারে, আর বিয়া গরিবার টাইম ন ফাবিলে হদ্দে। আহা। হইল্যা গরি আল্লাহর অলি অলে আঁরার ইসলাম ইয়ান দিয়ে। আর এই বেয়াদব অলে কি গর? মাজারে বেদাত চলের। মাজারে শিরিক চলে। ইয়াল্লাই মাজার। আয়ামে জাহেলিয়ত যে ঘটনা ন ঘটে। হন্ডিক্যা তৌহিদি জনতা অইয়্যে দে রে ওডা, জারুগা জনতা। হন তৌহিদি জনতা? কবরত্তুন তুলি ফইয্যন্ত লাশ জ্বালাই দিয়ে দে নুরাল ফাগলার। আরে নুরাল ফাগলা ইবা শেষ জারগুয়ারি। কবরত যেত্তে দি ফেলাইয়ে ফাইসালা কার? এহন বেকুব মানুষ ফেলা, জোরে হঅ না। ইয়ানরে হঅ দে দুনিয়া, কবররে হঅ দে আলমে বারজাখ, ইবা জগৎ আরেগ্গুয়া। হঅ না। কবরত্তুন তুলি লাশ জ্বালাই দিয়ে দে, আয়ামে জাহেলিয়া যুগত ফইয্যন্ত এই ঘটনা ন ঘটে, মিশু। ইয়ান ওডে ইয়ে হয়েকবার আতত বাইজ্জে। তুই ইয়ান কি লাগাইয়্যস দে টেঁরা ইয়ান? হুন বেডা, ওয়াবি অলর মাহফিলত দিবি, ইতারা বোতা, ইতারা চোক্কাডাত ওয়াজ গরে দে সালাতুনিও নাই, সুবহানাল্লাহ নাই। আঁরাত্তে লড়াচড়া ফরে। ধর মিশু, আঁই হই দি মিডিয়াত গেইয়্যে গই, বারা ফত্তি নইবো, ধর। আচ্ছা, বিরক্তি লাগান্নি হন অনরাত্তে? আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। বড় গরি হঅ না। ভাই অল, মুরব্বি অল, হক। ধর্ম বিয়ারি অইবো দে, রসুলে পাকে 1500 বছর আগে হইয়্যে দে, ধর্ম বিয়ারি অইবো দে 73গো। ন মাতর কা? ফেরকা হবো? ধর্ম বিয়ারি। কি বিয়ারি? ধর্ম বিয়ারি অইবো দে হবো? আঁর নবী হঅ দে 72গো, কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গুয়া দল, মা আনা আলাইহি ওয়া আসহাবিহি। আঁই নবী, আঁর সাহাবায়ে কেরাম, আওলাদে রসুল, আল্লার অলি অল যে দলত আছে, ইবার নাম অইলদে আহলে সুন্নত ওয়াল। ন মাতর কা, আহলে সুন্নত ওয়াল? তইলে বিএসটি হবো? ন মাতর কা? জাহান্নামি 72গো, বিয়াগ্গুন ইসলাম বিয়ারি। দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, একবারে বিয়াগ্গুন মজবুত। ইতে নামাজ ফরিবো দে বুঝিবা দে তোঁয়ারগুন কিচ্ছু না। হেই চঅ, ইতে রোজা লাইবো দে মনে গরিবা তোঁয়ারগুন কিচ্ছু না। ইতের মিসওয়াক গরানি দেইলে তোঁয়ার আগানি আই যাইবো গই। মানে তোঁয়ারগুন কিচ্ছু না। আইরে, হইল্লা সুন্দর গরি গরি মারের। ফেশাব গইত্তো বইস্যে দে এনে নিচে ইবা ধরাত অইলে উঅরে ইবা মারাত। হইল্লা গরি মারের, তুঁই বুঝিবা দে মুসলমানত ন ফরো ইতারার হাম দেইলে। এই চঅ। বিয়াগ্গুন ধর্ম বিয়ারি, বিয়াগ বেশ ধরি গিয়ে দে, বিয়াগ্গুন চিটিং, বিয়াগ্গুন জাহান্নামি। শুধু বিয়াস্তত যাইবো দে ইবার নাম আশেকে রসুল অল। বড় গরি হঅ। ইবার নাম আশেকে রসুল, ইবার নাম আহলে সুন্নত ওয়াল জামাত। এবাদত হম থাইবো, এশকে রসুল বেশ থাইবো। মানে ফাঁচ ওয়াক্ত নামাজ এগুন ফরিবো। অতিরিক্ত বেশ নামাজ দুয়া ফাইতো ন দেরি। এই যে হঅন নি? উতারা তো হোয়ালর টিলা ফরি গিয়ে দে বা ইন্ডিয়ান টাটা গাড়ি যাইত ফারিবো। এই যে হঅন নি? এগুন আর তালন নাই। হদে ইবারে দর দিয়েরে বেজালত ফরগি। ইয়াল্লাই আঁইও মানা গরগি, কমিটিরে হইদ্দে, যদি আঁরে লই যাই বেজালত ন বাজিস। কারণ আঁর হতা এগুন চলিবো আজীবন। আল্লায় বুঝিবার তৌফিক দঅক। তইলে এই দেশত ইসলাম দেখাই দে অলি আল্লাহ। অলি আল্লাহ মানে আল্লার বন্ধু। নি মাতর দেখো। হ্যাঁ? তইলে বুঝন, এই যে নিয়ামত, ইয়ান আঁর আল্লার বড় এক্কান হেকমত। আল্লায় আমল গরিবার তৌফিক দঅক। বড় গরি, আর এক্কানা বড় গরি হঅ। অলি আল্লাহ। অলি আল্লাহ মানে আল্লার বন্ধু। বন্ধু যিবা অইবো গই, ইবা কবুলিয়ত। মুসলমান অনে হিন্দু অলেও জানে। আনা সাগরর ফানি খাজা গরিবে নওয়াজ বদনত গলাই দে। অয় নে? পৃথিবীর জবিনত ধর্ম আছে দে হউয়া জানো না? 10,000 গুয়া। বুঝছো? মানুষ আছে দে 800 কোটি, 200 কোটি মুসলমান। এই এখনো বর্তমানে খ্রিস্টান বেশি বিশ্বর মইধ্যে। 200 কোটির ঊর্ধ্বে মুসলমান। তইলে আঁরা ইসলাম ইয়ান মদিনাত্তুন, মক্কাত্তুন ডাইরেক্ট আঁর রসুলে পাকে অলি আল্লাহ অলর মাধ্যমে আঁরারে জাগায় জাগায় ইসলাম ইয়ান ফোঁছাই দিয়ে দে। এক্কানা বড় গরি হঅ না। বাবা শাহ জালালর বাড়ি এডে না? ইয়মনত। শাহ জালাল ইয়মনি। বাবা শাহ ফরানর বাড়ি এডে না? ইয়মনত। গৌসুল আজম মাইজভান্ডারীর বাড়ি এডে না? আরবত। বাবা মহসিন আউলিয়া সুদূর আরব সাগরত্তুন ফাত্তরত গরি ভাসি আইস্যে দে। সুলতানুল আরেফিন খাজা বাইজিদ বোস্তামি রহমতুল্লাহ আলাইহি, বাড়ি তো এডে ন, ফারস্যত। এই যে হঅন নি? তইলে এই আল্লার অলি অলে আঁরার ইসলাম ইয়ান নিয়ামত হিসাবে দেখাইয়ে দে। বড় গরি হঅ সুবহানাল্লাহ। ইন্দে আঁর বাজান চিকন খলিফা রহমতুল্লাহ আলাইহি নাই নি? উন আঁরাল্লাই চেরাগ। অলি আল্লাহ অল আঁরাল্লাই চেরাগ, হঅ না। আইস্তে জিয়ারত গরি আইস্যি। খুশবু বারর দে, মনে হঅর দে আঁর বাজান মদিনার মিক্কে চাই লইয়ে। মদিনার রসুল যেন তার মিক্কে চাই লইয়ে। খুশবু বারর না? হা হা। অলি আল্লাহ অল ন চিনিল, বদনসিব অলে ন চিনে। মানে একমাত্র চিন্নে দে আশেকে রসুল সুন্নি অলে। মাযহাবের ইমাম, ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি। আল্লাহ এ দোয়া গিয়ান তেঁরে দান গইর্গে। যিবার কলবর মইধ্যে বলে 5 লক্ষ হাদিস আছিল। 5 লক্ষ হাদিসে রসুল ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহির কলবত আছিল। 84,000-অর উদ্দি মাসালা লেইক্কে হদ্দে। 84,000-অর উফরে। যত বেজাল আল্লায় নামাজ ফইত্তো কইয়ে, উজু বানাইতো কইয়ে, ফবিত্র অইতো কইয়ে, ঘর সংসার গইত্তো কইয়ে, এগুনরে সহজ ভাষায় সুন্দরভাবে সাজাই সাজাই দি বুঝাই দিয়ে দে দুনিয়ারে। ইবার নাম ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি। 84,000 মসলা লেইক্কে। ইবা কি কইয়ে চঅ? হাদিস ক লাখ কইলাম দে? 5 লাখ কলবত। আর মসলা লেইক্কে দে 84,000। ইবা হদ্দে ইয়া, হদ্দে তকদির যদি ফরিবর্তন গইত্তো মনে হঅ, মাথা টাথা যদি ঠিক ন থাকে, অউল অজুল অই গেইয়স গই, গুনায়ে ফাআরো ডুফি লইয়স। হনো আল্লার অলির হদ্দে উডান ঘাডাত যাইয়েরে আঁডি আইস্যো, তকদির ফরিবর্তন অই যাইবো গই। ইমাম আজমে হদ্দে, ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে। তকদির ফরিবর্তন গইত্তো মনে হইলে, অলি আল্লাহ, আল্লার অলি, আল্লার বন্ধু অলর দরবারত যাইয়েরে, উডান ঘাডা, বিশিতবারে লাতিয়া যাইয়েরে, বিশিতবারে দিনত যাই, সোমবারে যাইয়েরে, এক্কানা অলি আল্লার উডান ঘাডাত আঁডি আইস্যো, তকদির ফরিবর্তন অই যাইবো গই। ইবা 100 বার আল্লার নূররে বলে স্বপ্নত দেইক্কে। ইমাম শাফি রহমতুল্লাহ আলাই, মাযহাবের ইমাম, চারগুয়া ন না? ইমাম আজম, হানাফি মাযহাব, শাফি মাযহাব, হাম্বলি মাযহাব, আহমদ বিন হাম্বল রদিয়াল্লাহ, ঠিক আছে না? মালিকি মাযহাব, মুয়াত্তা ইমাম মালিক রদিয়াল্লাহ। হা হা। ইমাম শাফি রহমতুল্লাহ আলাই বলে 1000 বার আল্লার নূররে স্বপ্নত দেইক্কে। ইবা হদ্দে আঁই জটিল এবং কঠিন হনো মসলাত বাজি গেলে, ইমাম শাফি রহমতুল্লাহ আলাই হদ্দে, উগ্গা মাযহাবের ইমাম। ইবা হদ্দে আঁই জটিল কুনু মসলার মইধ্যে বাজি গেলে, আঁই ডাইরেক্ট আর কিয়েত্তে ফুছার আছার কিছু ন লইতাম। আঁই ডাইরেক্ট সোজা ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইর মাজারত যাইতাম গই। উগ্গা মাযহাবের ইমাম যার গই দে মাজারত। ইমাম শাফি রহমতুল্লাহ আলাই, যিবা 1000 বার আল্লার নূররে স্বপ্নত দেইক্কে, ইবা হদ্দে হনো মসলা জটিলত বাজি গেলে ইক্কে ইক্কে ন চাইতাম। হডে, ডাইরেক্ট ইমাম আজমর মাজারত যাই, উজু কালাম বানাই দুই রাকাত নামাজ ফরি, আঁর মনর হতা বিয়াগ্গুন আঁই ইমাম আজমর মাজারত বুঝাইতাম। ইবা মাজারত্তুন আঁরে উত্তর দঅনত থাইক্তো। ওবা বুঝত আইয়ের না? ইয়া ইমাম অলে যাদ্দে উগ্গুয়ার মাজার উগ্গুয়া। ওয়ালাইকুম সালাম। সালাতুন ইয়া। বিরক্তি লার না? সীতাকুণ্ডর ইন্দি উগ্গুয়া মাজার আছে, বাটিয়ালি ফেলাই। নিয়ামত শাহর মাজার। কি নাম কইলাম দে? ইবা নিয়ামত ফইর। ফকির, ফকির আছিল। ইক্কে ইক্কে আঁডা চলা গইত্তো। ফকির অলর লই মস্কারি গরে দে বউত জন আছে। খবরদার। দিশা মিক্কা নজর দিলে জ্বলি যাবি গই বইনফুত। এনে বেশ ধরি বই লই দে। নিয়ামত ফইর ইবা বই লইয়ে চেয়ার এক্কানত, গাছ তলে। তো তেঁর ফারার মইধ্যে বলে উগ্গুয়া মানুষ মদ হাইয়েরে, ফত্তি দিন মদ হাইয়েরে এন গালাগালি গরের দে, মানে উষ্টি গুষ্টি, 14 গুষ্টি, মারা বইনরে তুলি ফেলার। কি হাইয়ে দে? হঅ না। তো নিয়ামত ফইরে ইতারে ডাইক্কে। হাইয়েরে ওষ্ঠত যেত্তে আইস্যে ইতারে ডাইক্কে। ওডা, তুই যে এইল্লা মদ হাইয়েরে দুনিয়া গোডা উল্ডাই ফেলর, গাইল দর। হত মানুষ আঁর হাছে আইয়্যে। এসে হঅন নি? হত মানুষ হত জাগাত্তুন আঁই নিয়ামত ফইরের হাছে। তো মাইনষে আঁরে কি হইবো? হইবো দে নিয়ামত ফইরি আইস্যে, ইতে মদতিরে ঠিক গরি ন ফারে, ইবা আঁরারে হত্তুন ঠিক গরিবো? এসে হঅন নি? ইবার ফারার মদতিরে কি গরি ন ফারে? ইবা আঁরারে হত্তুন ঠিক গরিবো? তো নিয়ামত ফইরে হদ্দে, ওডা তুই আর মটন ন খাইস, ভালা অই যাগই। আইচ্ছা বাজান, ভালা অই যাইয়ুম। এসে হঅ, কি অই যাইয়ুম? ভালা অই যাইবো হদ্দে না, খাসলত বদলাইত ফারেন না। এসে হঅন নি? এন উন্নি দে মাইনষত্তুন। যারা বলে নিয়মিত মদ খায়, ইতার হোঁশ আক্কল বলে ঠিক থাকে। এসে হঅন নি? তুঁই কেনে বুঝিলে? এসো, আচ্ছা, কি আইবা, আমি কেসো। যিবা নিয়মিত মদ খায় বলে ইতার হোঁশ আক্কল কি থাকে? কিন্তু আজিয়া মদ খার দে ইতার উদ্দেশ্য আছে দে, আজিয়া উইতারে গাইল দিবো। উইতার চৈদ্দ গুষ্টি উল্টাইবো। ফুরানা কেনা তুলিবো। উদ্দেশ্য লই খাইয়ে দে। হেইল্লা খাইয়েরে বলে এদে গালাগালি শুরু গরিগে। ফারার শিয়ানা ফোয়া হদুয়া নাই নি? হদ্দে ওডা ইতে ডন অইয়্যে। এই গালাগালিত মনে হদ্দে মদ খাই এক্কেবারে ডন অইয়্যে। জেফত কি আছে লই ফেলাইছে ন। ঢাগত যাইয়েরে যেতে জেফত আত গলাই দিয়ে। মদতিয়ে হদ্দে আঁই আইজো এদ্দুর ন যাইতো। বুঝছো? ইতারা তো দুনোজন বিল ফাতাইরগে দাইয়্যে। হদ্দে এই ফুতর তো ফুরা হোঁশ ঠিক। বুঝছো? হদ্দে ফুতর ফুত, আঁই মদ খাই দে এই ফুতরে খাইবাল্লাই। তোরা তো আঁরে খাই ফেলাইতে আই গেইস গই। ইয়াল্লাই, ইতে তার ফরর দিন আবার, হঅ না, নিয়ামত ফইরর হতা ন উনে, তার ফরর দিনও কি গলাই দিয়ে হঅ না? গলাইয়ে গলাইয়ে এবার অইন্য দিনত্তুন আরো ওভারলোড। ওরে গালাগালি গরের দে ভাই। অলি আল্লার এক্কান শান বুঝাই দে ভাই। নিয়ামত ফইরর হতা হই। নিয়ামত ফইর আর ইতারে বরদাস্ত গরি ন ফারি, লাডি উগ্গুয়া লই ফিছুদি মাইল্লো দে বাড়ি উগ্গুয়া, এক্ক বাড়ি শেষ। অলি আল্লার সময় মাথা গরম অইলে তার ন চায়। এক্ক বাড়ি শেষ গরি দিয়ে। তাজা রইল ইবা মাডাত তো। এই, ইবা আবার সন লড়ি গেই গই। যে চলার হনে। মাইক সন আলাদা ঠিক লাগ। সন আলাদা, মাইক আলাদা, ইয়া দুনুগা অ্যাডজাস্ট অই গেই গই। তইলে আইয়ন। তো সাইনবোর্ড খুলি ফেলা দে, তুই আঁরে খুলি ফেলা অন্য কোনো? না, হোয়া ন যাতো। সা কি হইতে মাঝে নিয়ে দেখাই ফেলি ইতে। ও বাড়ি মারি দে। এক্কেবারে হমাই ফেলি দে, সা। তোর লগে হদ্দুর মামলা আছে, হইতে দিতাম না। এহন দুনু অ্যাডজাস্ট গরি ঠিক লাগ। ন হমাইস, ন বাড়াইস, অদে অদে লাগ। বাড়ি মারক, ফলে মারক, অলিয়ে মারক, মাডার তো। অইছে হঅন নি? ইবা আইনর মার ফেঁচত বাজি গেইয়ে তো। অইছে হঅন নি? নিয়ামত ফইরে বাড়ি মারি গিয়ে উতে মরি গেইয়ে। কিন্তু ইবা মাডার। তবুও ফারাইল্লা অলে কি গরিগে? মদতি তো চুপ চুপ গরি এরে হদ্দে আর উজুয়ার বাক্কর ন গর, হবর দি ফেলা। চুপ চুপ গরি কি গরি ফেলা? হবর দি ফেলা, মদতি। ঘরর ফোয়া অলে হদ্দে হবর দি ফেলো। ঘরর ফোয়া চাও হদ্দে দি ফেলো, দি ফেলো। আঁরারও জ্বালার ঘরত হবর দি ফেলো। কিন্তু ইতার খলিফা হদুয়া নাই নি, বেগ্গুনে হাঁক ফুরাই ফুরাই খা দে। এই যে হঅন নি? ইতার উগ্গুয়া গ্রুপ আছে তো। ইতার অ ভাই, এই গ্রুপর মানুষ হউগ্গুয়া যাই থানাত হই আইস্যে। ইবার ফোয়া চাই ন হঅ, ইতার খলিফা অলে। এই যে হঅন নি? এইল্লা শারিত হদুয়া আছে, আঁই হইয়ুম। সামনে 14 ফেব্রুয়ারি আইদ্দে ন, ভালোবাসা দিবস, ভ্যালেন্টাইন। ভ্যালেন্টাইন ইতে বড় জেনাখোর আছিল। Valentine day, Valentine ইবা উগ্গুয়া খ্রিস্টান। এই 14 ফেব্রুয়ারি ভালোবাসা দিবস যিবা ফালন গইত্তে লাইগ্গো। জোয়ান ফোয়া অলরে হইদ্দে, তোঁয়ারা ডেট গেই গই, তোঁয়ারা জাইন্তা ন কি জিনিস। তুই বুইজ্জো না ন বুঝো? হ্যাঁ, বুইজদা ন। উনি তারা হানত লই ফেলাইয়্যে। হদ্দে আঁরা ফুল জোগাড় গরি দিলাম না হুজুর। ভ্যালেন্টাইন ডে মানি ইবা খ্রিস্টান, ভ্যালেন্টাইন ইতে বড় জেনাখোর আছিল। ভ্যালেন্টাইন ইতে খ্রিস্টান। ইতে এক্কানা সাধু টাইপর আছিল। কিন্তু দিশে মিক্কা মাইয়াফোয়া ফাইলে শুধু হাম চালাইতো দে। ইতিহাস ঘাঁটি চাবি, আঁই মিছা হতা হইলে হবি দে হুজুর, জাহাঙ্গীর হুজুর মিছা হতা হইয়্যে নি, ইয়ান আঁই গ্যারান্টি দিয়ুম। বেলাইনটান ইতে জেনা গইত্যে গইত্যে সব ফার গরি গিয়ে। শেষ পর্যায়ে বরদাস্ত গরি ন ফারি প্রশাসন ইতারে গ্রেফতার গরি গিয়ে, বেলাইনটাইনরে। 14 ফেব্রুয়ারি ভালোবাসা ফালন গরি দে ইতার খলিফা অলরে হইদ্দে উনি লগুন। ইতারে গ্রেফতার গরি জেলত গলাইয়ে। কিন্তু ইতে গুরু আছিল। লেবেলে সিরা মাল শরাব, এইসব হন নি? উদ্দি ফিটফাট কিন্তু ঠিক আছিল, জান্নাতর টিকেটও ঢুকিয়ে। কিন্তু ভিতরে হাম চালাতে হই ন ফারের। ইতে শতর উদ্দি মাইয়াফোয়ারে জেনা গরি গিয়ে। জেলখানাত গলাই দিয়ে বেলাইনটাইনরে। বে খ্রিস্টান গুরু। গলাই যেত্তে দিয়ে এডে, এডে হদুয়া জেলের হদুয়া কয়দি নাই নিয়ে? এহন ন মাতর কা? কয়দি মাইয়াফোয়া হদুয়া ইতার ভক্ত আছিল। আঁরার গুরুরে বলে জেলত গলাইয়ে। হায়রে, হায়রে, উন চাও যাইয়েরে ইয়েলরে কুরা বাগা দিয়ে ফানে, উন গলে যার গরে হডে। ইয়ে কয়দি হডুয়ার মধ্যে উগ্গা হাঁদা কয়দি আছিল মাইয়াফোয়া। চেহারা বড় সুন্দর আছিল। ইবা হদ্দে আঁরার ভ্যালেন্টাইনরে বলে এডে গলাইয়ে, আঁই বউত বছর এডে জেলত কাডাইদ্দে। আঁর গুরুত্তুন এক্কান আঁই দোয়া লইয়ুম। এই সব হাত্তুন দোয়া লইতো যার। ইতে এত্তুন জেনা খাইয়েরে ধরা খাই জেলত গেইয়ে, ইয়া এই আঁদনি। ইবা হদ্দে আঁই আঁর গুরুত্তুন এক্কানা কি লইয়ুম? এই ভ্যালেন্টাইনর কাছে দোয়া লইতে গেইয়ে। এডে এর পুলিশরে হদ্দে, খ্রিস্টানি, হদ্দে আঁই আঁর গুরুর লই একান্ত হতা হইয়ুম, তোঁয়ারা এক্কানা বাআরে থাইক্কো। আঁই ভাই, ইবা আঁরার গুরু, ধর্মগুরু। কারণ ডিস্টার্ব বাজাই দিতে গুরু অলে বেশি। এই যে হন নি? এনে হঅর ফিঁদি রাইক্কে দে ফরিষ্কার জীবনত বিয়া গইত্তো ন বুলি, কিন্তু জেনা জায়েজ অই গেইয়ে গই। ইবা উল্টো অই ন গেইয়ে না, জায়েজ যিবা গরি ইবা ন গল্লি, বেজায়েজত হাম গরি ফেলদ্দে ইন ভুল ন গল্লি নে। এই যে। ইয়াল্লাই ফোয়াছা উপযুক্ত অইলে বিয়া গরাই দিয়ো। এই যে হন নি? ফোয়াছা উপযুক্ত অইলে কি গরাই দিয়ো? মাইয়াফোয়া উপযুক্ত অইলে তরাতরি বিয়া দি ফেলাইয়ো। কিয়া? নইলে দ্রুত গুণে বেশি ফাপ গইত্তো, জেনা গইত্তো বাইধ্য অই যাইবো গই। আহা, ফিছর ফোয়াল খুশি অই গেইয়ে, হদ্দে আঁর বাপ সামনে আছে, উইন্তে হ। উইন্তে আঁসেদ্দে মনে মনে। হদ্দে আঁর বাফরে হানত লইতে হ। আঁই তো বুঝাইতে ফর আইন ন ফাইদি। আচ্ছা, মূল হতাত আইয়ো, আঁই ইয়ান হইয়েরে অদত গলইর। ভ্যালেন্টাইন মাইয়াফোয়া আঁদনি, হ নাকি? আঁদনি গলইয়ে ভ্যালেন্টাইনর কাছে। আঁর গুরু না, হদ্দে, হ্যাঁ, হদ্দে অনরে চাইবেল্লাই চোখ নাই, অনর প্রশংসা বউত উন্নি, ধর্মগুরু, বড় গুরু, ভ্যালেন্টাইন। হ্যাঁ, বা ইতে যেত্তে নিরালা ফাইয়ে, ইবারে আর ন ছাড়ে। ইবা হাম গরি ফেলাইয়ে, জেনা গরি ফেলাইয়ে। এই দেশর সরকার খবর ফাইয়ে দে শেষ পর্যায়ে আধা পর্যন্ত লেখাই ন দে, খোলা ময়দানত ভ্যালেন্টাইনরে ফাঁসি দিয়ে। এই যে হন নি? এই যুবক অল, ভ্যালেন্টাইনরে খোলা ময়দানত কি দিয়ে? ফাঁসি দিয়ে। ফাঁসি যেত্তে দিয়ে, ভ্যালেন্টাইনর হদুয়া খলিফা নাই নি? উন ন মাতর কা? ভ্যালেন্টাইনরে ফাঁসি দেদ্দে দিন ক তারিখ কইলাম? 14ই। এই যে ন মাতর। যেই জাগাত ফাঁসি দিয়ে, ইতার ভক্ত অলে উগ্গা উগ্গা আনি ফুল দের ইন্দি। কিন্তু ফাঁসি ইয়ান কিল্লাই অইয়ে? আচ্ছা, উন ন মাতর কা? ফাঁসি অইয়ে দে কিল্লাই? জেনা গরি গিয়ে দে। এ ভ্যালেন্টাইন। এ 14ই ফেব্রুয়ারি ইয়ো মাইয়াফোয়া মরতফোয়া মিলিয়েরে জুফে জাফে ফার্কত গলইয়েরে, we ইতার খলিফা অল। কি মাইয়াফোয়া অলরে নিরাপদ লাগের না? এই যে। আদর্শ গরেদ্দে না? বুঝছো? ওবা বুঝত আইস্যে না কি বুঝাইলাম? তইলে এহনো ভ্যালেন্টাইন ডে ফালন গরে দে, তইলে গুরুত্তুন শিক্ষা লইয়েরে, এই আঁরার বাংলাদেশর গুরু অল, শিষ্য অল, ইতার আদর্শ ফালন গরের না? শত শত মাইয়াফোয়া, হাজার হাজার মাইয়াফোয়া এদিনে 14ই ফেব্রুয়ারি ধর্ষিত অদ্দে। ঠিক নে? ওই গুরু অগর কি দে হাম ইয়ান, শিষ্য অলে ফাই ফেলাইয়ে তো। হাম আছিল দে খ্রিস্টানর, এহদি নাসারার, লই ফেলাইয়ে দে মুসলমান অলে। ঠিক নে? তইলে আশা গরি হতান ক্লিয়ার লাইগ্যো, এইল্লা ঘটনা আর কেউ ন অক আশা গরি। ভ্যালেন্টাইন ইবা বড় জেনাখোর আছিল। ইয়ান ভালা গরি ইউটিউবত সার্চ মারো, নইলে হনো মিক্কাত্তুন তোয়াই ল। ইতার নাম কি কইলাম? ভ্যালেন্টাইন। ক কি নাম? ভ্যালেন্টাইন। ইতারে যেদিন ফাঁসি দিয়ে এদিন ক তারিখ আছিল? 14ই ফেব্রুয়ারি। এদিনে ফালন গরেদ্দে আঁরার আশেক অল আছে না? এই যে হন নি? হ্যাঁ। কল দিয়েরে ডাকি ডাকি লই ফেলে, লম্বর তো বেগ্গুন আছে। আল্লাহ এগুনত্তুন আঁরার হেফাজত গরক। তইলে বিষয় নিয়ামত ফইর। অইছে, ফরি গেইয়ে। অদত আছি তো। এক্কানা আগা সাঁড়ি ফেলিলাম দেরি। নিয়ামত ফইরে ওই খলিফা হইলাম দে শিষ্য যাইয়েরে হডে, থানাত হইয়ে ইবার ফোয়া চাই ন ক, ইতের গুনে, গ্রুপ মারি খাইতো দে গুনে, যাইয়েরে হই আইস্যে। কিন্তু ইবা তো হবর দি ফেলাইয়ে, নিয়ামত ফই চেয়ার এক্কানত বইয়েরে ঠেং লারের। চেয়ারত বই কি লারের? প্রশাসনর মানুষ আই গেইয়ে গই। ঘিরি ফেলাইয়ে। হারে? এক্কা মাথা বুলো গইল্লে গম লাগে দে নি। ঘিরি ফেলাইয়ে। খবর পাইলাম আপনি বলে একজন মানুষকে মার্ডার করলেন। নিয়ামত ফইরে হদে মানুষ নানুষ মার্ডার ন গরি। উগ্গা কুত্তো মারি ফেলাই দে। কি মারগি দে? কুত্তো মারি ফেলাই দে। আহা। আর ইতারা হদ্দে ন, ইতারে মারি ফেলাই দে। ঠেং লারের দে ভাই, এন লারা, ন লামার। ইতারা দামি মানুষ আইস্যে, উঁচার মানুষ আইস্যে। হদে ওডা ইবাত্তে তো ডর ভয়ও নাই। আঁরা আইস্যি দে উগ্গা আদব কায়দা ডরে মানুষ থিয়াই যাই গই, সালাম দে, কালাম দে। উগ্গা দুনিয়াওয়ালা, উগ্গা আল্লাহওয়ালা, আসমান জমিন ব্যবধান। উন ন মাতর কা? দুনিয়াওয়ালা, আসমান জমিন ব্যবধান। তই শফিল আজম কি ফান গরার দে? আচ্ছা, চা দিয়ে না? আচ্ছা, যাক, ইতারা মিলাদ কমিটি হডে গিয়ে কাম ফেলাই না রে। হুজুর গছাই দিতে গিয়ে দইয়ে। চার ফেলা তো আনিল না, লই গেইল গই দে। কিন্তু আছিল তো। আচ্ছা, জিক্কে অইবো গই। আঁর তো খিয়াল নাই তো। ইতারা তো আঁর খবর লইতো ন। খবর যাই সেঁসা সেঁসার হুজুরে কি চা? তই নিয়ামত ফইর। প্রশাসনে ঘিরগে না? কুত্তো মারবি দে। ঠেং ন লামার। হেই মিয়া! হারে ডাকের দে? হেই মিয়া! দাঁড়ান! সালাম দেন! নরম হন! নিয়ামত ফইরে হাসি মাইল্লো। সালাম লতি নে, হদে। তোরে হইলাম দে কুত্তা মারগি। তুই সালাম লইবাল্লাই বই লইয়স। সালাম লবি দে শরীল আছে না? আঁই নিয়ামত ফইরে সালাম যে শরীলে লবি, এইল্লা শরীল বানাইয়্যি না। তার মানে সালাম ইটা আগুন নি। হদে তবুও তোরে ন দি আগে উগ্গা গাছরে দি টেস্ট গরি, এইসো। আগে গাছরে দি কি গরি? টেস্ট গরি। এইল্লা বউত মাইয়াফোয়াল আছে তো। জামাইরে হদ্দে সালুনর নুন নুন চ চাই, এইসো। আগে মইল্লে তুই মর, এইসো। তোঁয়ারা মনে গরি ইবা স্বামী ভক্ত বুলি, এইসো। স্বামী ভক্ত না, আগে তার দি টেস্ট গরাই দে। ঠিক নে? আঁরার দেশর মাতৃভাষা আছে, মানে মায়ের ভাষা। মায়ের ভাষা মানে বুইজ্জো না? জামাই অলরে চুপ গরি ফেলাই দে। মানে বউয়ে যা হইবো হউক না, মাতি উনিবি দে শুধু। ঠিক নে? মাতৃভাষা বুঝন না? মায়ের ভাষা। শুধু হইবো দে বউয়ে, তুই ন মাতি থাকবি দে। এইল্লা হদুয়া জামাইরে জব্দ গরি ঘরত ফেলাই রাইক্কে দে মাইয়াফোয়াল আছে না? মারহাবা। বাঁচি থাক বইন ফুত। বাঁচি থাক, ফুল এগারেট লই ফেলিস। খোদা তোঁয়ারে ন দি, আগে উগ্গা সালাম হারে দি? আসসালামু আলাইকুম ইয়া সজর। হারে হই দে? এক্কান আগুনর টুরা ভাই, নিয়ামত ফইরর গালত্তুন বার অই গাছ ইবা জ্বলি গেইয়ে গই। সুবহানাল্লাহ ন অইল দে। গাছ ইবা কি? উইতে হদ্দে আল্লায় বাঁচাইছে। এই সালাম যদি আমার শরীলত ফইত্তো, এতক্ষণে তো দুরুজ করে অই গেলাম গই। ভাইগ্য ভালা গাছরে টেস্ট গরগিল বুলিয়ে না। হরা লাগাইবার নিয়ত আছিল দে, ইবা এখনো ডরার না? এইসে হন নি? সালাম গাছরে দিয়ে দে, গাছ কি অইয়ে? ইতারা এহন বেয়াগ্গুন অন্তরর ভিতরে কি গরি লইয়ে? ডর গরি লইয়ে আর হরা লাগাইবার ডাগত। তবু আপনি তো একজন মানুষকে মার্ডার করলেন। আরে বেডা হদে মার্ডার গরগি, মার্ডার গরগি। কুত্তা মারগি দে। কি মারগি দে? ইবা অলি আল্লার জবানে বার অইয়ে দে। বেশ কম আছে না? তবুও হদে যাই, আচ্ছা, তইলে কবর কুরই না, কবর কিরি ফেলাই। কবর কুরি ফেলাইল। সাডর টাডর তুলি দেখে দে উগ্গা চতুষ্পদ জানোয়ার চিতইল অইয়ে। বড় গরি সুবহানাল্লাহ কও না। চিতইল অইয়ে জানোয়ার, জানোয়ার। কুত্তুয়া। তইলে ইন্নিত্তুন এক্কান মসলা সাবেত গরো। হনো কেউ যদি মাতাল অবস্থায়, শরাব অবস্থায় মারা যাইবো, আল্লায় তার সুরত কবরর মইধ্যে চতুষ্পদ জানোয়ার গরি ফেলাইবো। হতা বুঝাইত ফারগি নে? তইলে আইয়ন, তো কুত্তাল্লাই তো জেল ফাঁসি নাই। এই যে হন নি? তই শেষ পর্যায়ে দেখে তো কুত্তা ইবা তা আঘাতরও হনো মিক্কা চিহ্ন। শেষ পর্যায়ে ফার ফাই ফেলিল। অলি আল্লাহ, আল্লার বন্ধুর জবান ইয়ানও দলিল। وبصره الذي يبصر به। আল্লায় হদ্দে অলি আল্লার চোখ ইবা আঁই খোদার কুদরতর চোখ। অলি আল্লার দরবার ইয়ান খোদার দরবার। আল্লার অলির হাত ইয়ান আঁই খোদার কুদরতর হাত। এক্কা বড় গরি। আর এক্কানা বড় গরি কও। আহা। বিরক্তি লাইগ্যে? বুঝো। ইয়াল্লাই আঁর বাজান শাহ সুফি আশরাফ আলী শাহ রহমতুল্লাহ আলাই। ওরস অদ্দে, ওরস অদ্দে ন। ইবা মাজারত খুশি অই গিয়ে গই আঁরার মিলাদুন্নবী দেখিয়েরে। যিবা অলি আল্লারে ইজ্জত গরিবো, ইবার বংশত আল্লার অলি ফয়দাইশ অইবো। অলি আল্লারে ইজ্জত গইল্লে বংশত আল্লার অলি অইবো। আর বেয়াদবি গইল্লে এজিদ ফয়দা অই দিবো। এজিদ অইবো দে, ধ্বংস অই যাইবো গই। আল্লাহ আল্লার অলিরে ভালোবাসিবার তৌফিক দওক। এক্কান বড় গরি কও না, আরো বড় গরি কও। হুজুরে গৌসে পাক রদিয়াল্লাহু তাআলা আনহু, বড়পীর সাব হুজুর, মাদ্রাসাত্তুন আইয়ের ছোড অবস্থা। গেরামের মাদ্রাসা ইয়ানত ফরেদ্দে নাই। ইবা 18 বছরত গেইয়ে দে নেজামিয়া মাদ্রাসাত ফরিবাল্লাই। ইবা ছোড অবস্থায় মাদ্রাসাত্তুন আইবার টাইমত দেখে দে ফারা এক্কানর মইধ্যে মানুষ হদুয়া হাঁদের। মাদ্রাসাত্তুন আইয়ে দে ছোড ফোয়া, গৌসে পাক রদিয়াল্লাহ। কারণ হনো মাদ্রাসার ছাত্র ইবারে হদ্দে তালেবে এলম। মাদ্রাসাত যাইবার সমত ঘরত্তুন মাদ্রাসা ফইয্যন্ত আল্লার রহমতর ফেরেস্তা অলে বলে ফাক বিছাই দে, নুরানি ফাক। বড় গরি কও না। হলে বেকলে মাদ্রাসার ফোয়া ইবা যদি মরি যায় গই, শহীদি মৃত্যু। বড় গরি কও। ইবা এত দাম। গৌসে পাক রদিয়াল্লাহু তাআলা আনহু ইবার আশেপাশে ফেরেস্তা অল। ইবা যে আল্লার অলি, ইবা নিজেও জানিত ফারগি। ইবা মা দারাজাত অলি, মা গর্ভের অলি। সুবহানাল্লাহ ন হঅর। বাড়ি ইয়ানত হাঁদের। গৌসে পাক রদিয়াল্লাহু গোল অইয়ে। কি অইয়ে দে ওবা, কি অইয়ে দে? চেহারা মোবারক সুন্দর ন না? আওলাদে রসুল তো। تیری نسل پاک میں ہے بچہ بچہ نور کا، تو ہے آئینۂ نور، تیرا سب گھرانہ نور کا۔ صلاۃ یا তোরা চা ন আনন দে, চিনি ছাড়া এক কাপ চা লই আসো না। কমিটি কো? তুই কমিটি নে? পাশ অইছ ওটা, যে চুল। মারহাবা। ঠিক আছে। চা লই যা, ওই চিনি ছাড়া এক কাপ চা লই যা, আল্লার শরত। এই ঠিকাদার গইদ্দে। তোরা ডাকে ফাকে তাইলে না তো গামলা আইবো। হইত ফাইত্তাম না তোরা কেন গরর। আহা, চুলল্লাই আর টুপি ন ফিন্দে দে কেন? বাঁচি থাকো বেন ফুত। না, মহব্বতে। নাই, চুল রাইকতে মানা নাই, চুল আইজো সুন্নতত আছে। বেসর বানি, অতিরিক্ত লামি গেলে না। হইতাম লাক, সুন্নতি লাক। আস্তে আস্তে মহব্বত গরি দাড়িও লাকি ফেলাবি। আরো সুন্দর লাইবো। ঠিক নে? এক্কান বড় গরি কন না। তইলে আজি আঁরা বড় হইলে, আঁরা ভাইগ্যইত্যে, সুবহানাল্লাহ হন না। সালাতুন ইয়া। মানুষ তো আস্তে আস্তে আই গেইয়ে দে। চেয়ার হাইল্লা দেখিলাম, আলহামদুলিল্লাহ, ফিল আপ অই গেইয়ে গই। মারহাবা কও। আল্লায় অনরা বেগ্গুনরে জীবনর গুনাহ মাফ গরক। আঁল্লা এক গলস ফানি লইয়্যে, এন্ডে এক গিয়া ফানি দেছন, এক গলস। হতা হইলে গলা ফুয়াই যাইতো ন না। ও, নারায়ে তাকবীর। এইসে ন মাতর দে। নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে গাউসিয়া। আল্লামা মুফতি সৈয়দ সাইফুল ইসলাম বারী সাহেব। না, আসো বাজান। ভাই, ভাই। তে এনে আশেকে রসুল। কাদের? মহব্বতিয়া। মাহফিল বেয়াগ্গুনত ফা যা না। কিন্তু ন মাগের, ব্যবসা গরি খাদ্দে। এসে হঅন নি? নইলে ইয়াত্তুন ভালা চোখ অলা, আত ঠ্যাং মজবুত অলা, হরাত খুঁজের দে না? তে ইয়াল্লাই তার জিনিস্যুন মহব্বতর নজর, মহব্বত লইবা দে, বুঝিবা দে, এগুন এক্কান অনল্লাই শেফা তবরুক অই যাইবো গই। ইতাল্লাই এহসান অইবো, অনল্লাই রহমত অইবো। আজি আঁরার সুন্নি জমাতর রত্ন। ইক্কা ন আইস, আঁরারে দিয়া ফইত্তো ন, তুই বয় ইন্দি। এসে। ওই ভাই বিলে কই দিতে ইন্দি বওয়াতি। ও, ভালা আছইন না ভাই? ইতারে অইলে কেন গইত্তাম? ইবা গিয়া ফাল্লা, ইবারে কি হঅ দে? হ্যাঁ? সান পাপড়ি, এত হটকডি বেচতো দেরি। আঁরা লুয়া লঙ্কর বাড়ির ভিডর হঅ সুদ্দা লইয়েরে হটকডি হইতো দি যাইতো গই। ইয়া সান পাপড়ি, আচ্ছা যাক। সুন্নি জামাতের অহংকার অলংকার, মুজাহিদে মিল্লাত, রৌনকে আহলে সুন্নত, মুনাজারায়ে আহলে সুন্নত, সুন্নিয়তর উজ্জ্বল নক্ষত্র, যার ওয়াজ আঁত্তু গম লাগে, হতাগুন অন্তরত বাড়ি খাইতো। মুফতি সৈয়দ সাইফুল ইসলাম বারী সাহেব, দরবারে বারিয়া শরীফের সাহেবজাদা, মুজাহিদে মিল্লাত, আল্লাহ বারাকাল্লাহু তাআলা ফি হায়াতি, আল্লাহ এলমত আমলত অফুরন্ত বরকত নসিব গরক। আঁরারে দোয়া গরিবো, আল্লাহ যেন জানমাল যেন হেফাজত গরে, হক হতাউন যেন হই যাইত ফারি মতো তৌফিক দক। এক্কা বড় গরি হঅ না। তইলে আইয়ন, আঁই এ হতান হই। হুজুরে গৌসে পাক রাদিয়াল্লাহু তাআলা আনহু বাড়ি এক্কানত হাঁদের ঢুইক্কে না, দেখের দে উগ্গুয়া ফোয়া উডানত ফেলাই রাইক্কে, সরফায় ছোবল মারি গিয়ে দে, মরি গিয়ে দে। ওই তক, ইতারা হাম ইতারা গরক। ওই সরফায় ছোবল মারি গিয়ে দে, ফোয়ালে, ফোয়া ইবারে উডানত ফরাই রাইক্কে। আঁর মিক্কা চঅ। বউত জনে আফসোস গরের, বউত দিন বাদে আল্লায় তারে উগ্গুয়া ফোয়া দিল, উগ্গুয়া ফোয়া। হঠাৎ গরি সরফায় ছোবল মারি মারি ফেলাইয়ে। গৌসে পাক রাদিয়াল্লাহু তাআলা আনহু যেত্তে গেইয়ে, হদুয়া মানুষ হদুয়া ন মাইত্তো। আঁরার আওলাদে রসুল হুজুরে গৌসে পাক আঁরার ভিডার মইধ্যে কদম রাইক্কে। বড় গরি হঅ না। আহা। আওলাদে রসুল যিন্দি কদম বাড়াইবো, বুঝিবা দে ইন্দি তকদির ফরিবর্তন। অলি আল্লাহ যিন্দি, আচ্ছা, ওই, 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 বাজান, ওই, ওই। অভাব, অভাব, ওই, যাক, আচ্ছা, আচ্ছা, গরক, ইতারা নয়া ফোয়া তো শিখে দেরি। ওই, ফানি লাবি আর গিয়া দে, মাতিলে গলা ফুয়াই যাইবো। ওই। হুজুর, আঁর আগর ঘরে ফুয়াই মারি গেছে ফাল্লা, হইতে পাইত্তাম ন। দিল নে? হইতে দিল না? ফাঁস অইয়স। ইয়া চা দিয়স নি, ফিনি ন দস। ইন তো ন বুঝস। ফিনি ন দস মানে চা দিয়স, ফেন ন দস। তো যাক, ইয়ান নানি কে টানিল। আচ্ছা, ওই অনরে বাজার দিয়ে। কান ঠান্ডা হোক। আচ্ছা, এ হতান সারি। আল্লাহ মিলাদুন নবীর উসিলা যে রাস্তাগান আঁডি আইস্যি, আল্লাহ যেন সুন্দর অই যায়গি মতো তৌফিক দক। বউত সময় রাস্তাঘাটর লাই ভালা ফরিবার অইলেও এগানাতি গইত্তো ন চায়। ন মাতর কা? আল্লাহ রাস্তাঘাট যেন সুন্দর অই যায়। আঁরা গাড়ি দি আইলে ডায়াবেটিস কমি যাইতো গই। মানে গা লাড়াচাড়া আই। হাইতে আইলে কমি যাইতো। তবুও মিলাদুন নবীর উসিলা, অলি আল্লাহর উসিলা, আল্লাহ যেন রোড ঘাটুন যেন সুন্দর অই যায়গি মতো আল্লাহ তৌফিক দান গরক। ইয়ান অইলদে দোয়া। কারণ রসুল পাকর মাহফিলর উসিলা দোয়া গইল্লে দোয়া কবুল অয়। বড় গরি সুবহানাল্লাহ হন। আচ্ছা, এ হতাআন হইল। তইলে বাড়িত ফোয়া উগ্গোরে কিয়ে, সর্ফয় চোঁদ দিয়ে ছোবল মারি গিয়ে, মরি গিয়ে না? মরি গিয়ে হঅ না? কিন্তু ইমামুল আউলিয়া এক্কানা গরি থুথু মোবারক লই লাগাই দিয়ে। ভালা হঅ না? ولو ألقيت سري فوق ميت لقام بقدرة المولى تعالى يا سلام. অলি আল্লার জবান কবুল না? এসে হঅ না? কবুল। কবুল না? কবুল। সুবহানাল্লাহ। আর একদিন গাউসে পাক রদিয়াল্লাহু তাআলা আনহু, ইয়ান দাওয়াত দিয়ে এক জাগাত, হানার দাওয়াত। ন হাত্তো, এনে বরকতান লই যাদ্দে এরি মহব্বতে মাইনষে। আওলাদে রসুলর কদম ফরন মানি জাগা ইয়ান দামি এরি। এসে হঅন নি? আজিয়া শাহেনশাহী চিরকুট আঁরার এডে আইস্যে দে, জামিয়া দিয়ে দে ন, গোডা বাংলার লাই নূরর বাত্তি জ্বালাই দিয়ে দে। এসে হঅন নি? জামিয়া মাদ্রাসা দিয়ে দে ন, নূরর বাত্তি জ্বালাই দিয়ে দে। আওলাদে রসুল সৈয়দ মুহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি যেদিন আখেরি বার যারগই, আর আইস্তো ন দিন জানা অইয়্যে হুজুর কেবলাত্তে। একবার জামিয়ার মিক্কা চার, লেলের বিডের ইন্দি, আর একবার বলে চোখ মোবারকদি ফানি ঝরের। আশেক অক্কলে ফুছার লদ্দে, হুজুর অনে হাইনতে কে লাইগ্গন? হদ্দে আঁই নিজের চোখে দেখির দে, জামিয়ার বারান্দাত রসুল পাক হাঁটতেছেন। میں نظر میں دیکھتا ہے۔ আল্লাহ ফাইত্তাম না। জিন্দাবাদ। জিন্দাবাদ। আহা, হুজুর আর উগ্গোর হতা ফরি গেইছে। আঁরা বারি হুজুরর হতা ন হইলি। সাইফুল ইসলাম বারি সাহেব। ন শিখিলে আইলে লাভ আছে। ইতে হওয়া ফরে তখন। অনরা তো ভোটর টাইমত দিবা দে। এই তো তখন তো কিয়াত্তুন ন নিলাম আর। ন বুঝে তো বাফরেও ভাই হবি কদিন বাদে। ঠিক নিয়া? ঠিক কর। তই এখন মিলাদুন্নবীত আইস্তো নু। দুঃখ আঁরার। সুন্নিয়ত ন চিনিলে। উগ্গো ডাকাইতরে ভোট দঅন মানি, আজীবন ইতে যা ফাপ গরিবো, বেগ্গুন তোঁয়াত্তে হাঁদত লোয়া ফরিবো। অইছে হঅন নি? এল্লাই জানি উনিয়েরে জাগাত ভোট দিবে। যাক, আলহামদুলিল্লাহ, আজিয়ার মাহফিল ধইন্য, সামনে আইয়েদ্দে রমজানুল মুবারক। ওই আর ন তুলতো না। ওই অবাইন দিলা, থক, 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 থক। এগুন ওই সিস্টেম গরিবি, ফানি সময় মাতালি গেলে ফানির তিরাশ ধরিবো, গলা ফুয়াই যাদে রে। উন আঁরা ফত্তিদিন হইতে হইতে তো আল্লাহ এক্কান নিয়ামত দিয়ে বুলি। অনরা একদিন এক্কান বিয়ে চুবাইলে তারফরের দিন হদ্দে, "আঁর কিয় ন মাতিস? আঁর কিয় ন মাতিস?" হ্যাঁ, শেষ। উন আলেম অলরে আল্লায় রসুল পাকের পক্ষে হতা হদ্দে, আওলাদে রসুলর পক্ষে হতা হদ্দে, অলি আল্লার পক্ষে হতা হদ্দে, আল্লায় নিয়ামত ইয়ান দি রাইক্যে দে। এক্কান বড় গরি হঅ না। তইলে যাক, আলহামদুলিল্লাহ, সামনে আইয়ের দে ইবা কি মাস? রমজান মাস। শুধু লাতিয়া নাম রোজা ন। এসে হঅন নি? লাতিয়া সেহেরি হাইয়্যো দে ইয়ানর নাম শুধু রোজা ন। ইয়ান উয়াইস্যা দেখন। আঁর নুরুন নবী হদ্দে, ফায়র নখ অইতে মাথার চুল ফইয্যন্ত রোজা অই যা ফরিবো। من لسانه ويده। আত মুখ নিরাপদ অই যা ফরিবো। এসে হঅন নি? ঠিক নিয়া? এক্কান বড় গরি হঅ। তইলে রমজান মাসত রোজা উন ঠিক মজিম রাখিবেন। উগ্গুয়া রোজা যদি কেউ ইচ্ছাকৃত ভাঁঙি ফেলাই দেয়, 9 লক্ষ বছর দোজখত জ্বলাইবো। উগ্গুয়া রোজা যদি কেউ ইচ্ছাকৃত ভাঁঙি ফেলাইয়ে, হ লাখ? 9 লাখ বছর দোজখত জ্বলাইবো। একজনে হদ্দে, আঁই রোজা থাক্কি অ ভাই, আজি এন ফানির তিরেশ ধইরগে দে, ফিফাসা ফাইয়্যি দে, লু বাহার অই যার। আর একজনে হদ্দে, গম ন লাইলে ভাঁঙি ফেলাছো না, ইতারে 18 লাখ বছর জ্বলাইবো। উইতার বলা কিল্লাই তুই আতত ললি? ইয়াল্লাই রমজানর রোজা উন ঠিক মজিম রাইবা। হুজুর অলে তো হইয়্যে, উগ্গুয়া রোজা রাইলে 60 রোজা লাগাতার ফুরাই দিলে, থাইকতে থাইকতে 59 তারিখ, তারফরর দিন আর ন লাখস, আবার শুরুত্তুন। তো হদ্দে রোজা রমজানের ইবার ওয়াইন্নে সমান অইতো ন। ইয়াল্লাই রমজানের রোজাগুন মহব্বত গরি লাইবেন। হালাল, হালাল রুজি দিয়েরে হানা হাইবে। রমজান মাস হালাল অইলে ফেট নিরাফদ অইলে ফুরা নিরাফদ। বড় বড় শিল্পপতি, কুটিপতি জাহান্নামত যাইবো গই দে বেজাল ছাড়া। يوم لا ينفع مال ولا بنون। কারণ এগুন জুলুমের টিঁয়া, হারামের টিঁয়া, চিটিংবাজির টিঁয়া, মারটি টিঁয়া, দেশ মারা টিঁয়া হাইয়েরে, নিজে হাইয়ে, ফোয়াছা হাইয়েরে জনম দিয়ে দে। ইয়াল্লাই আল্লায় হদ্দে, يوم لا ينفع مال ولا بنون। শিল্পপতির মাল তার ছেলে মেয়ে কিয়ামতের দিন কুনু কাজে আসবে না। হনো কামত ন আইবো, ডাইরেক্ট জাহান্নামত যাইবো গই দে। ইয়াল্লাই ফইসাওয়ালাত্তুন গরিব মানুষ 500 বছর আগে বিয়াস্তত যাইবো। আঁর নবী হদ্দে الفقير فخري, ফকির ইয়ান আঁর ফখর। গরিব থাকন ইয়ান এক্কান বড় ফখর। ফইসাওয়ালা অইবার লাই চিন্তা ন গরিবো, কিয়ামত বার অইবো। গোস্ত ছিঁড়ি ছিঁড়ি লই ফেলাইবো তো কিয়ামতর দিন কাডি কাডি ফেলাই দিবো। ইয়াল্লাই হারামত্তুন বাঁচো, হারামত আরাম ন তোয়াইয়ো। বুঝিবা দে কিয়ামত চলের। কাবা শরীফের গিলাফ ধরি আল্লার ঘরত উগ্গা মানুষ হাঁদের দে, বড় শিল্পপতি। আল্লাহ, আঁর ফোয়াউয়ারে ভালা গরি দো, আঁত্তে টিঁয়া ফইসা লাইগতো নি, ইবা শত শত কুটি টিঁয়ার মালিক। কে আঁর ফোয়াউয়া ভালা গরি দিলে হদ্দে আঁই শান্তি ফাইয়ুম, নইলে আঁত্তে রাইতর ঘুম হারাম অইয়্যে। তো তার ফোয়ার কি অইয়্যে? দেখের দে কুটি কুটি শত শত কুটি টিঁয়ার মালিক, ইতার ফোয়া হাদ্দে হিরোইন, ট্যাবলেট। তইলে আর এই টিঁয়ার হনো দাম আছে না? এই যে হন নি? এই কামল দিয়ে দূর। ইয়াল্লাই ইয়ান বুঝিবা। তইলে রমজান মাসত রোজা রাখিবেন, জবানরে হেফাজত গরিবেন, ঠিক না? বউত জনে রোজার মইধ্যে ওরে গালাগালি, মারে বইনরে। আর একজনে হদ্দে ইবারে লোজায় ধইরগে দে। লোজা ধইরগে দে না, ইবাত্তুন লোজা দাইজার গইদ্দে। হন লোজায় ধইরগে হদ্দে তুই। ইয়াল্লাই দিনের বেলাত আই মত্তর চার দোয়ানত, আহা, শরীল বাড়ি গেইয়ে, গেঁডি মোটা দেই, মানুষ মানুষরে মানুষ বুলি ফরোয়া ন গরের। দিনের বেলা সিগারেট টানের না? এই যে হন নি? চার দোয়ানত আই মত্তর, আসরত্ত বেলা 2টা বাজে, 3টা বাজে, এনে ফিঁয়াজু বাইন্নে, এদুয়া মানুষ থিয়াইলে এই তো ফরোয়া ন গরের। কারণ ডাঁট আছে, শরীল শক্ত আছে, গেঁডিত বল আছে, ক্ষমতার বল আছে, হাই ফেলার না? কেউ ডাক ন দের, দিন ন ফারের দে ফরিস্থিতিয়ে। শরীল ইয়ান গোস্ত কাডি ফেলাইবো, সেঁক দিবো দে জারা যাইতো ন। জাহান্নামের ফাট্টা আগুন হইল্লা গরি লাল গরি বুঝাইতে চাইতাম না। 3000 বছর জ্বালাইয়া হদ্দে জাহান্নামের আগুন এগুনরে। দুনিয়ার আগুনত্তুন জাহান্নামের আগুনের তেজ 70 গুণ বেশি বিলে হদ্দে। গোস্ত হাইয়স দে রমজান মাসত মাইনষরে দেখাই দেখাই, সিগারেট টাইন্নস দে, ফিঁয়াজু লই লই হাই ফেলাইস দে, কেউরে ফরোয়া ন গরস দে। 70 গুণ তেজওয়ালা আগুন এগুন ফাট্টাত লাল গরি গরি শরীলত সেঁক দিবো হদ্দে, মুখদি হাইলে দে গালত সেঁক দিবো হদ্দে। আল্লাহ এগুনত্তুন আঁরারে বাঁচিবার তৌফিক দও। এক্কান বড় গরি হঅ না। যে ব্যক্তি আঁসা আঁসা মহব্বত গরি রোজা রাইক্কো, الصوم لي وأنا أجزي به। আল্লায় কুদরতর আতে রোজার ফজিলত বর্ণনা দিবো বিলে হইয়্যে, নিয়ামত দিবো হইয়্যে। ইয়াল্লাই যে ব্যক্তি খালেস নিয়তে আল্লাহ খুশি অদে এইল্লা গরি রোজা রাইক্কো, রসুল পাক সন্তুষ্টি গরে দে এইল্লা গরি রোজা রাইক্কো, কিয়ামতর দিন لقي ربه, সরাসরি আল্লাহ হদ্দে ওই ব্যক্তির লই দেখা গরিগম, যিবা খালেস নিয়তে রোজা রাইক্কে। আল্লাহ হদ্দে ইবা নামর নি দে হনোদিন চোগে ন দেখি। কিয়ামতর দিন আল্লাহ হদ্দে ইতার লই আঁর লই দেখা অইবো দে রোজাদার ব্যক্তির লই। বড় গরি হঅ না। ঠিক নে? এক্কা বড় গরি হঅ। রোজা রাইক্কো। রোজা ফাঁচ্চো ন মই। আঁর মা বইন অলে ঠেন ঠেনার দে। রোজা হজা অই যার গই দে, মগর মার্কেট যেন হজা ন। জামাইর হল্লা বালুসত্তুন আলেক অই যার গই। এইছে হন নি? মার্কেটত গেইয়ো বর ভালা অইয়্যে তুই রোজার দিন। তুই রোজা রাইক্কো দে ন, মা জননী অল। তোঁয়াত্তে এক্কানা ঘুরি যন দরকার ন আছিল? হুন না মাতর কা? কারণ তুই বোরকা ফিন্দো বাহাদুরি ন। মানুষর মুখ অইলদে ফেইস ইয়ান। মুখ ইয়ান, অয় নে? মুখখান যদি সুন্দর গরি ঘুরি ফেলাইতে, আর তোঁয়ারে কেউ খারাপ নজরে অনুভব ন গইত্তো। এক্কান ন মাতর দে। অনরার উদ্দো হই দিদ্দি। সুন্দর গরি যদি অ বইন ঘুরি যাইতে, আধা ঘন্টা মানি দোয়ানরে উল্ডাই ফেলাইয়্যে। দোয়ানদার ফল অই যাইবার টাইম অইয়্যে, ইতির বাছানি হর বাছানি দেখি। আধা ঘন্টা বাদে হদ্দে কালামিক্কে চুকচুকিয়া ঝকঝকা দিয়ে নান দি ফেলো। ইতারা হদ্দে ইয়ান অ বইন দোয়ান ফুছি দিয়ে। বুঝছো? এতন বাদে বাছি ইয়ান ফালাই দে না। হদ্দে ইয়ান আঁরা কি এরি দে? আধা ঘন্টা বাদে ইতি তুয়াই লইল দে হইয়ান চ। হদ্দে ইয়ান আঁরা দোয়ান ফুছি দিয়ে, অনে হদ্দে মাথা ঠিক নাই দে। এই চ। ইয়াল্লাই মাইয়াফোয়ারে বুঝাইতে গেলেও দোষ, দোষ ধইল্লেও দোষ। বউত বড়। অনরা হনো বিরক্তি অইয়ন না। আজিয়ার মাহফিল কবুল, মাহফিল কমিটি কবুল, আঁর আইয়ুন্নে বইয়ুন্নে কবুল। আমিন কঅ না। আঁর ভাই, সুন্নি জামাতর রত্ন, বউতক্ষণ হষ্ট দিলাম আই। তইলে, ও, তোরগান কই ফেলাই তো বেডা। হ্যাঁ? সিলব না, ইয়ে কি সিলব দিয়ে দে বেডা? দুনিয়ার, হ্যাঁ? দুই বিয়ার ফজিলত। দুই বিয়ার ফজিলত কই বাজাই দেওয়ার দে না, তোরেও কইলাম দে, হোডে বিয়া আর উগ্গা গইত্তো কই, ইয়ান খুশি নইস। আগে ঘরর হোডত্তে ফুছার লইস। বুইজ্জ? ঘরর হোড ইবা তো জানস। বুইজ্জ? মাতৃভাষা আছে দে, বাফের ভাষা নাই। মায়ে মাতিবো দে, জামাইরে বোবা গরি লাইক্কে দে। বুইজ্জ হন নি? তুই হোডে বিয়া আর উগ্গা জায়েজ দিয়ে বুলি খুশি নইয়ো। আগে ঘরর হোডত্তে কি ল? ফুছার ল, ইবা হদে জায়েজ দিলে আর যুদি ন দে, উত্তর তো দি ফেলাইলাম এডে মোবাইলত। ইয়ান খবর লবি দেরি। বাস, আল্লায় বুঝিবার তৌফিক দান গরক। যাক, আঁর বাজান,